觀眾朋友，咱來看國際消息。29國的這个外交人員組代表團，佇咧5月21訪問約旦河西岸，煞去予以色列阿兵哥開槍警告，是按怎會按呢？以色列軍方表示講，因為代表團的車哦，無駛佇咧本地講好的路線，𪜶才會來開槍。毋過這是予國際強烈來譴責。以色列軍方已經回實咧，講𪜶會來調查。外交官員正佇咧接受訪問，突然間傳出槍聲，代誌發生佇咧約旦河西岸的城市傑寧附近。 جيش الاحتلال يطلق النار على الوفد خلال تواجدنا، يطلق النار بشكل مباشر بشكل مباشر هي 由20外個國家的外交人員組成的代表團，二日訪問約旦河西岸，佇傑寧附近竟然遭受以色列士兵開槍警告。訪問團成員包括歐盟、西班牙、意大利、土耳其、英國、加拿大、中國、日本、俄羅斯等國家。以色列軍方講，代表團的車隊偏離開以色列事先批准的路線，這件代誌引起各國的關切，甚至召見以色列大使，表達強烈的譴責。以色列軍方已經對這件代誌回實咧，並且下令調查，好佳哉無造成人員傷亡或者是財物的損失。毋過以色列二日繼續對加沙發動空襲，造成至少82個人死亡。以色列總理納坦雅胡證實，哈馬斯領導人穆罕默德有可能佇頂禮拜以軍的空襲中死亡。納坦雅胡也補充講，準備佇咧確保以色列安全的明確條件之下結束戰爭。 אני מוכן לסיים את המלחמה בתנאים ברורים שיבטיחו את ביטחון ישראל. כל החטופים חוזרים הביתה, החמאס מניח את נשקו, יורד מהשלטון, הנהגתו מוגלית מהרצועה, כלומר מי שיישאר ממנה, עזה מפורזת לחלוטין מנשק, ואנחנו מבצעים את תוכנית טראמפ. תוכנית כל כך נכונה וכל כך מהפכנית. 雖然以色列軍方講已經准上百台載著麵粉、幼嬰食品佮醫療設備的援助卡車入去加沙地區，毋過聯合國發言人講，載著救援物資的貨車猶原停佇加沙邊境凱里姆沙洛姆管制站的裝貨區內面。公視新聞陳慧琳編譯。